คักๆ ครับพี่น้องครับ นี่คือบรรยากาศนะครับ หมานๆ นะครับพี่น้องครับ โรงปลานะครับ บ้านท่า ตำบลส้มป่อย อำเภอราศีสไลย จังหวัดศรีสะเกษครับ โอ้ มีแต่ขนาดพองามๆ เลยครับพี่น้อง ขนาดกำลังกินเนื้ออ่อนๆ หวานๆ เลยครับพี่น้อง คันตัวใหญ่แก่กว่านี้มันสิเนื้อหยาบเนาะ ตัวนี้เนื้อกำลังอ่อนๆ หวานๆ เลยครับพี่น้องครับ เออ กำลังเฮ็ดปลาซอยจุพอดีเลย ขายเด้อ แลกลูกสาวมาแลก โอ้ คนเฒ่าบ่เอาได๋ ครับ โอ้ คักๆ ครับพี่น้องครับ ตามาคนเฒ่าบ่เอาซั่น เออ สุดยอด สุดยอด ขายแล้วลูกสาวมาแลก อื้อหือ พี่น้องเอ้ย สุดยอดแฮงครับพี่น้องครับ หมานๆ ครับพี่น้อง หมานๆ นะครับพี่น้องครับ หมานแฮงครับพี่น้องครับ เจ้านี้เจ้าเดียวนี่ก็สุดยอดแล้วครับพี่น้อง พุ้นไปเบิ่งเจ้าทั้งอื่นเพิ่นก็ได้หลายนะครับพี่น้อง พุ้น ทั้งพุ้นนี่ก็เต็มอยู่เลยนะครับพี่น้องครับ เออ มีเสียงแล้วทั้งพุ้น พุ้น ทั้งพุ้นมีเสียงแล้วพี่น้อง พุ้น ทั้งพุ้นก็คักคือกันครับ โอ้ย คักๆ ๆ สุดยอดจริงๆ ครับพี่น้องครับ คักๆ